హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. కమర్షియల్ గ్రైండర్ చూడండి, ఒరిజినల్ బ్రాండ్, డైరెక్ట్ ఫ్యాక్టరీ అవుట్లెట్, కోయంబత్తూర్ మ్యానుఫ్యాక్చరింగ్ యూనిట్ వాళ్ళ డైరెక్ట్ మెయిన్ బ్రాంచ్ ఆఫీసు సికింద్రాబాద్లో ఉంది. ఇక్కడ అతి తక్కువ ధరల్లో మంచి ఒరిజినల్ క్వాలిటీ సేల్ చేస్తున్నారు. మీరు ఇక్కడ వచ్చి చెక్ చేసుకొని మరీ తీసుకొచ్చి చూడండి. మొత్తం కంప్లీట్ ఫుల్ రెస్ట్ ప్రూఫ్ పెయింట్ ఉంటుంది, చాలా బాగుంటుంది. మీరు ఇక్కడ వచ్చి చెక్ చేసుకుని తీసుకెళ్ళచ్చు, అట్లాంటి క్వాలిటీ ఉన్నది. ఒక 10-15 షాపు చూసిన తర్వాత రండి. చూసారండి, ఈ లెఫ్ట్లో ఉండేది నార్మల్ గ్రైండర్, రైట్ సైడ్ ఉండేది ఒరిజినల్ గ్రైండర్. చూసారా, ఇలా ఉంటుందండి. మొత్తం వాటర్లో తడిసి జంగ్ వచ్చేస్తుంది ఒక 2-3 మంత్లనే. అదే ఒరిజినల్ గ్రైండర్ అనుకోండి, జంగ్ రాదు. 2-3-4 ఇయర్స్ అయినా లైఫ్ బాగుంటుంది, జంగ్ రాదు. ఇది మొత్తం లైట్ వెయిట్. చూసారంటే ఇక మొత్తం మీకు చూడండి, జంగ్ వచ్చేస్తుంది. ఇలాంటి క్వాలిటీ అనేది ప్రైస్ తక్కువలో దొరుకుతుంది, కాకపోతే మీకు లైఫ్ ఉండదండి. మొత్తం జంగ్ వచ్చి జల్దీ ఖరాబ్ అయిపోతుంది.